Chapter 11. Ἕν δέ τις ἀσθενῶν, Λάζαρος ἀπὸ Βηθανίας, ἐκ τῆς κώμης Μαρίας καὶ Μάρθας, ταῖς ἀδελφαῖς αὐταῖς. Ἦν δὲ Μαρία ἡ ἀλείψασα τὸν Κύριον μουροῦ καὶ ἐκμαξάσα τοὺς πόδας αὐτοῦ ταῖς θρύξιν αὐτῆς, ἧς ὁ ἀδελφὸς Λάζαρος ἠσθενή. Ἀπηστείλαν οὖν αἱ ἀδελφαὶ πρὸς αὐτὸν λέγουσαι· Κύριε, ἴδε ὃν φιλεῖς ἀσθενεί. Ἀκούσας δὲ ὁ Ἰησοῦς εἶπεν· Αὕτη ἡ ἀσθενεία οὐκ ἔστιν πρὸς θάνατον, ἀλλ᾽ ὑπὲρ τῆς δόξης τοῦ Θεοῦ, ἵνα δοξασθῇ ὁ υἱὸς τοῦ Θεοῦ δι᾽ αὐτῆς. Ἠγάπα δὲ ὁ Ἰησοῦς τὴν Μάρθαν καὶ τὴν ἀδελφὴν αὐτῆς καὶ τὸν Λάζαρον. Ὡς οὖν ἤκουσεν ὅτι ἀσθενεί, τότε μὴν ἐμείνην ἐν ᾧ ἦν τόπῳ δύο ἡμέρας. Ἐπέτα μετὰ τοῦτο λέγει τοῖς μαθηταῖς· Ἀγῶμεν εἰς τὴν Ἰουδαίαν πάλιν. Λέγουσιν αὐτῷ οἱ μαθηταί· Ῥαββί, νοῦν ἐζητοῦν σε λυθάσαι οἱ Ἰουδαῖοι, καὶ πάλιν ὑπαγεῖς ἐκεί; Ἀπεκρίθη Ἰησοῦς· Οὐκὶ 12 εἰσιν ὁραὶ τῆς ἡμέρας; Ἐάν τις περιπατῇ ἐν τῇ ἡμέρᾳ, οὐ προσκόπτει, ὅτι τὸ φῶς τοῦ κόσμου τούτου βλέπει. Ἐὰν δέ τις περιπατῇ ἐν τῇ νύκτι, προσκόπτει, ὅτι τὸ φῶς οὐκ ἔστιν ἐν αὐτῷ. Ταῦτα εἶπεν, καὶ μετὰ τοῦτο λέγει αὐτοῖς· Λάζαρος ὁ φίλος ἡμῶν κεκοιμῆται· ἀλλὰ πορεύομαι ἵνα ἐξούπνισω αὐτόν. Εἶπον οὖν οἱ μαθηταὶ αὐτοῦ· Κύριε, εἰ κεκοιμῆται, σωθήσεται. Ἠρήκε δὲ ὁ Ἰησοῦς περὶ τοῦ θανάτου αὐτοῦ· ἐκείνοι δὲ ἔδοξαν ὅτι περὶ τῆς κοιμήσεως τοῦ ὑπνοῦ λέγει. Τότε οὖν εἶπεν αὐτοῖς ὁ Ἰησοῦς παρρησίᾳ· Λάζαρος ἀπεθάνεν. Καὶ καιρῷ δι᾽ ὑμᾶς, ἵνα πιστευσῆτε ὅτι οὐκ ἐμεῖν ἐκεί, ἀλλὰ ἀγῶμεν πρὸς αὐτόν. Εἶπεν οὖν Θωμᾶς, ὁ λεγόμενος Διδύμος, τοῖς συμμαθηταῖς· Ἀγῶμεν καὶ ἡμεῖς, ἵνα ἀποθανῶμεν μετ᾽ αὐτοῦ. Ἐλθὼν οὖν ὁ Ἰησοῦς ἦρεν αὐτόν, τεσσάρας ἡμέρας ἤδη ἔχοντα ἐν τῷ μνημείῳ. Ἦν δὲ ἡ Βηθανία ἤγγυς τῶν Ἱεροσολύμων ὡς ἀπὸ σταδιῶν 15. Καὶ πόλοι ἐκ τῶν Ἰουδαίων ἐληλύθεισαν πρὸς τὰς περὶ Μάρθαν καὶ Μαρίαν, ἵνα παραμυθήσωνται αὐτὰς περὶ τοῦ ἀδελφοῦ αὐτῶν. Ἡ οὖν Μάρθα, ὡς ἤκουσεν ὅτι Ἰησοῦς ἔρχεται, ὑπηντῆσεν αὐτῷ· Μαρία δὲ ἐν τῷ οἴκῳ ἐκαθέζετο. Εἶπεν οὖν Μάρθα πρὸς τὸν Ἰησοῦν· Κύριε, εἰ ἦς ὧδε, ὁ ἀδελφός μου οὐκ ἂν ἐτεθνήκε. Ἀλλὰ καὶ νοῦν οἶδα ὅτι ὅσα ἂν ἀιτήσῃ τὸν Θεόν, δώσει σοι ὁ Θεός. Λέγει αὐτῇ ὁ Ἰησοῦς· Ἀναστήσεται ὁ ἀδελφός σου. Λέγει αὐτῷ Μάρθα· Οἶδα ὅτι ἀναστήσεται ἐν τῇ ἀνάστασι ἐν τῇ ἐσχάτῃ ἡμέρᾳ. Εἶπεν αὐτῇ ὁ Ἰησοῦς· Ἐγώ εἰμι ἡ ἀνάστασις καὶ ἡ ζωή· ὁ πιστεύων εἰς ἐμέ, κἀν ἀποθανῇ, ζήσεται. Καὶ πᾶς ὁ ζῶν καὶ πιστεύων εἰς ἐμὲ, οὔ μη ἀποθάνῃ εἰς τὸν αἰῶνα· πιστεύεις τοῦτο; Λέγει αὐτῷ· ναὶ, Κύριε, ἐγὼ πεπιστεύω ὅτι σὺ εἶ ὁ Χριστὸς, ὁ υἱὸς τοῦ Θεοῦ, ὁ εἰς τὸν κόσμον ἐρχόμενος. Καὶ ταῦτα εἴπουσα ἀπῆλθεν καὶ ἐφώνησεν Μαρίαν τὴν ἀδελφὴν αὐτῆς, λάθρα, εἴπουσα· ὁ διδάσκαλος παρέστην καὶ φωνεῖ σε. Ἐκείνη ὡς ἤκουσεν, ἐγείρεται τάχου καὶ ἔρχεται πρὸς αὐτόν. Ὑπὸ δὲ ἐληλύθῃ ὁ Ἰησοῦς εἰς τὴν κώμην, ἀλλ᾽ ἦν ἐν τῷ τόπῳ ὅπου ὑπ᾽ ἤντησιν αὐτῷ ἡ Μάρθα. Οἱ οὖν Ἰουδαῖοι οἱ ὄντες μετ᾽ αὐτῆς ἐν τῇ οἰκίᾳ καὶ παραμυθούμενοι αὐτήν, ἰδόντες τὴν Μαρίαν ὅτι ταχέως ἀνέστη καὶ ἐξῆλθεν, ἐκολούθησαν αὐτῇ, λέγοντες ὅτι ὑπαγῇ εἰς τὸ μνημεῖον, ἵνα κλαυσῇ ἐκεί. Ἡ οὖν Μαρία, ὡς ἦλθεν ὅπου ἦν ὁ Ἰησοῦς, ἰδοῦσα αὐτόν, ἐπέσεν αὐτοῦ εἰς τοὺς πόδας, λέγουσα αὐτῷ· Κύριε, εἰ εἷς ὧδε, οὐκ ἂν ἀπέθανεν μου ὁ ἀδελφός. Ἰησοῦς οὖν ὡς ἦδεν αὐτὴν κλαύσαν καὶ τοὺς συνελθόντας αὐτῇ Ἰουδαίους κλαίοντας, ἐνεβρυμήσατο τῷ πνεύματι καὶ ἐτάραξεν ἑαυτόν, καὶ εἶπεν· Ποῦ τεθέκατε αὐτόν; Λέγουσιν αὐτῷ· Κύριε, ἔρχου καὶ ἰδέ. Ἐδακρύσεν ὁ Ἰησοῦς. Ἔλεγον ὧν οἱ Ἰουδαῖοι· Ἴδε πῶς ἐφιλεῖ αὐτόν. Τίνες δὲ ἐξ αὐτῶν εἶπον· Οὐκ ἐδύνατο οὗτος, ὁ ἀνοίξας τοὺς ὀφθαλμοὺς τοῦ τύφλου, ποιήσαι ἵνα καὶ οὗτος μὴ ἀποθάνῃ; Ἰησοῦς οὖν πάλιν ἐμβρυμώμενος ἐν ἑαυτῷ ἔρχεται εἰς τὸ μνημεῖον. Ἦν δὲ σπηλαῖον, καὶ λίθος ἐπικεῖτο ἐπ᾽ αὐτῷ. Λέγει ὁ Ἰησοῦς· Ἄρετε τὸν λίθον. Λέγει αὐτῷ ἡ ἀδελφὴ τοῦ τεθνήκατος Μάρθα· Κύριε, ἤδη ὄζει· τεταρταῖος γάρ ἐστιν. Λέγει αὐτῇ ὁ Ἰησοῦς· Οὐκ εἶπόν σοι ὅτι ἐὰν πιστεύσῃς, ὄψεις τὴν δόξαν τοῦ Θεοῦ; Ἦραν οὖν τὸν λίθον, οὗ ἦν ὁ τεθνήκως κειμένος. Ὁ δὲ Ἰησοῦς ἦρεν τοὺς ὀφθαλμοὺς ἀνῶ καὶ εἶπεν· Πάτερ, εὐχαριστῶ σοι ὅτι ἤκουσάς μου. Ἐγὼ δὲ ἴδην ὅτι παντότε μου ἀκούεις, ἀλλὰ διὰ τὸν ὄχλον τὸν περιεστόντα εἶπον, ἵνα πιστεύσωσιν ὅτι σύ μοι ἀπέστειλας. Καὶ ταῦτα εἰπών, φωνῇ μεγάλῃ ἐκραυγάσεν· Λάζαρε, δοῦρο, ἔξω. Καὶ ἐξῆλθεν ὁ τεθνήκως δεδέμενος τοὺς πόδας καὶ τὰς χεῖρας κηρίαις, καὶ ἡ ὄψις αὐτοῦ σουδάριῳ περιεδέδετο. Λέγει αὐτοῖς ὁ Ἰησοῦς· Λύσετε αὐτὸν καὶ ἀφέτε ὑπαγεῖν. Πόλοι οὖν ἐκ τῶν Ἰουδαίων οἱ ἐλθόντες πρὸς τὴν Μαρίαν καὶ θεασάμενοι τὰ ἐποίησεν ὁ Ἰησοῦς, ἐπίστευσαν εἰς αὐτόν. Τίνες δὲ ἐξ αὐτῶν ἀπῆλθον πρὸς τοὺς Φαρισαίους καὶ εἶπον αὐτοῖς τὰ ἐποίησεν ὁ Ἰησοῦς. Συνήγαγον οὖν οἱ ἀρχιερεῖς καὶ οἱ Φαρισαῖοι συνέδριον καὶ ἔλεγον· Τί ποιούμεν; ὅτι οὗτος ὁ ἄνθρωπος πολλὰ σημεῖα ποιεῖ; ἐὰν ἀφώμην αὐτόν, οὐτῶς πάντες πιστεύουσιν εἰς αὐτόν, καὶ ἐλεύσονται οἱ Ῥωμαῖοι καὶ ἀροῦσιν ἡμῶν καὶ τὸν τόπον καὶ τὸ ἔθνος. Αἷς δέ τις ἐξ αὐτῶν, Κἀίαφας, ἀρχιερεὺς ὢν τοῦ ἐνιάτου ἐκείνου, εἶπεν αὐτοῖς· Ὑμεῖς οὐκ οἴδετε οὐδέν, οὐδὲ διελλογιζεσθε ὅτι συμφερεῖ ἡμῖν ἵνα ܗς ἄνθρωπος ἀποθανῇ ὑπὲρ τοῦ λαοῦ καὶ μὴ ὅλον τὸ ἔθνος ἀπολεῖται. Τοῦτο δὲ ἀφ᾽ ἑαυτοῦ οὐκ εἶπεν, ἀλλὰ ἀρχιερεὺς ὢν τοῦ ἐνιάτου ἐκείνου προεφητεῦσεν ὅτι ἐμέλεν Ἱεσοὺς ἀποθανίσκειν ὑπὲρ τοῦ ἔθνους. Καὶ οὐκ ὑπὲρ τοῦ ἔθνους μόνον, ἀλλ᾽ ἵνα καὶ τὰ τέκνα τοῦ Θεοῦ τὰ διεσκορπισμένα συναγαγῇ εἰς ἕν. Ἀπ᾽ ἐκείνης οὖν τῆς ἡμέρας συνεβουλεύσαντο ἵνα ἀποκτενῶσιν αὐτόν. Ἱεσοὺς οὖν οὐκέτι παρρησίᾳ περιέπετεν ἐν τοῖς Ἰουδαίοις, ἀλλὰ ἀπῆλθεν ἐκεῖθεν εἰς τὴν χώραν ἔγκους τῆς ἐρήμου, εἰς Ἐφραὶμ λεγόμενην πόλιν, κἀκεῖ διατρίβειν μετὰ τῶν μαθητῶν αὐτοῦ. Ἦν δὲ ἔγκους τὸ Πάσχα τῶν Ἰουδαίων, καὶ ἀνεβήσαν πόλοι εἰς Ἱεροσόλυμα ἐκ τῆς χώρας πρὸ τοῦ Πάσχα, ἵνα ἁγνισώσιν ἑαυτούς. Ἐζητοῦν οὖν τὸν Ἱεσοῦν καὶ ἔλεγον μετ᾽ ἀλλήλων ἐν τῷ ἱερῷ ἑστηκότες· Τί δοκῇ ὑμῖν; ὅτι οὐ μὴ ἔλθῃ εἰς τὴν ἑορτήν; Δεδοίκησαν δὲ καὶ οἱ ἀρχιερεῖς καὶ οἱ Φαρισαῖοι ἐντολὴν ἵνα εἄν τις γνῶ ποῦ ἐστιν μενοῦσι, ὅπως πιασώσιν αὐτόν.